আল্লাহ ডরাইন নি? জি অয়। ইখান সবেউ কইবা, আমার ভিতরে বুঝ আছে সাব। কারণ ছোটবেলা, বেয়াদবি মাফ করইন জানো, ছোটবেলা একগে আরগুর লগে খেলাইতাম, আঙ্গুল নাচাইয়া কইতাম, "এই বাঘ ডরাস নি?" হ্যাঁ? আঙ্গুল নাচাইয়া কইতাম, "এই বাঘ ডরাস নি?" গিয়ে কইতো, "না, ডরাই না।" বলে, "বালা করি কও ডরাস নি?" কইয়া একটু আঙ্গুল দিয়া আগুয়াইলা, তো চউখে লড়ি গেছে, তো উঠিয়া, "এ, ডরাইছো।" অউ কারবার পড়ি গেছে আমরার। আল্লাহ ডরাইন নি? জি অয়। রোজা রাখইন নি? মাঝে মাঝে ভাঙইন। ইলা মুসলমান নাই আমার? মাত্তা নাই। বাবা অকল, ভাই অকল, দয়া করি একটু জুরে মাতউক্কা, আমার দেশো রোজা ভাঙরা নাই? জুরে কউক্কা, রোজা ভাঙরা নাই? রোজার আর কয়দিন বাকি রইছে? হ্যাঁ? শুধুমাত্র আগামী কাইল মাঝে, আর যদি বা আল্লার হুকুম অইযায়, তে আগামী কাইল মাঝে পরুদিন তনে রোজা, আর যদি চান্দে বাইল করি দিলায়, তে হয়তো আরো একদিন পাইলিছইন। মাতইন না, কত বেটাইন্তে ডরাইয়া মরি যায়, কইরা রে ভাই, পেটর ভুকে কষ্ট অইতো না, অইলে বিড়িয়ে মারিলিবো রে। ইলা জানদার মুসলমান আছইন নি না নাই? আল্লার ওয়াস্তে জবাব দেউক্কা। রোজাদার আল্লার বান্দা যে আল্লারে ডরায়, সত্যিকার অর্থে জান থাকতে রোজা ভাঙতে পারে? কারণ হে জানে, এই সুবর্ণ সুযোগ আমারে আল্লায় দিছে, আগামীতে হয়তো আমি আর এই সুযোগ নাও পাইতে পারি। অনো আমি আমার মূল বক্তব্যত যাইবার আগে কয়েকটা কথা কইয়ার, দিলর কান দিয়া একটুতা হুনার চেষ্টা করো। পরওয়ারদিগারে আলমে রহমত দিয়া, অর্থাৎ রোজার প্রথম অংশ দিয়া, আজীবনর গুনাগার একজন মানুষরে আল্লায় দয়া করবা। এমন ভাবে রোজা রাখবো আল্লার বন্দা, যাহাতে এই রোজা রাখার মাধ্যমে আল্লার গুলাম আল্লার দয়ার ভিতরে ঢুকি যাইতে পারে। এর দায় আমার অনুরোধ, রোজা রাখবা, খানি পানি তনে জবানরে বাঁচাইবা। ঠিক তেমনি ভাবে জবানর দ্বারা যত গুনা সংগঠিত অইয়া থাকে, মিছা মাত, চুগলখুরি, গিবত করা, দয়ুসি করা, গালাগালি, বেফায়েশামি মাতা, সবতা তনে নিজর জবানরে বন্ধ রাখা। পারা যাইবো নি ইনশাআল্লাহ? জুরে কইতা না নি ইনশাআল্লাহ? দয়া করি বন্ধ রাখুন। 2 নম্বর, আতর দ্বারা যেতা গুনা অয়, আতরে গুনার তনে বাঁচাইয়া রোজা ধরো। পাওর দ্বারা যেতা গুনা অয়, পাওরে গুনার কাম তনে বাঁচাইয়া রোজা রাখো। চকুর দ্বারা যেতা গুনা অয়, চকুর গুনার তনে চকুরে বাঁচাইয়া রাখো। নাকর গুনা, কানর গুনা, অঙ্গ প্রত্যঙ্গর গুনা, এক কথায় সারাটা শরীলর যত অঙ্গে গুনা করতে পারে, সব গুনার তনে বাঁচিয়া কেবল আল্লার সন্তুষ্টি অর্জনর উদ্দেশ্যে আপনে সিয়াম সাধনা, রোজা পালন করবা, বদলা আল্লায় তান কুদরতি আত দিয়া গুলামরে আল্লায় দান করবা। আশা করি সম্ভব তো? মাত্তা নাই, সম্ভব?